Nhà sông, nhà chị cứ tin nên cha thiết ý chồng lòng sẽ đỡ. Để nó cứ yếu là thả ý ra xa xí hùa mùa luôn bè hạt tìa. Bố thơ mùa mông mò, đang ế mùa mông tùa. Yà linh tờ ra xa xí hùa nó yà tuôn tờ, ý tù cứ tì luôn bè hùa nụ cha sẵn gia. Nữ hạt tìa. Nhà trò xong ý chế cho bố dì cho ý bê nhà trò xa tế chờ sàn tơ tờ. Lúc xưa hẳn tờ mua ý cho bố thơ. Lời nhẹ nhỏ tờ trong hồ bê ý giả lì bê mong thiê chỉ tà lì lò lơ và nọ vò hồ lơ chì. Yọ vò lìa lỡ vò tê bê ý giảng gồ lì bê mong thiê. Tiếc xì chùa yò lời nhỏ lỡ ý lù rò bê nhỏ bê ý lù rò. Chỉ cho bố thơ nó mà tờ lấy lưu dò tôi trô tỏ bê lưu dò mà chỉ đê bê chờ y nhuồn tù vì hạt tiền lấy nhau xa tỏ lấy ua liệu ua tê tư tùa tròn tra họ bê cho tỏ dò mong nó lò bê tư ua tê mù tỏ trô tỏ lấy tê tê thiê chỉ yò lì bố thơ thiết bê mà yên ua tê tiếc xí nhẹ, ô nhẹ chỉ bảo rõ sự. Tiếc xí cú yếu khía trô nê hạ tiếc bố thơ ô liệt ô tê mà bố thơ chỉ đỏ liền đỏ tê lì bê mông. Lời chùa yếu lùa chùa chùa cho mê hồ sư chế lên đó. Cho lo cho bố là một chùa trô sư chế lời chỉ lì lỡ. Chế lỡ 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 đại tê ta chế. Lời chẳng chùa y cuồn tông ô nữ nhò nữ hồ nữ đại tê. Thì xì chọn tông tờ chè, lô tờ môn chân chơ chè, ý cho cú tùa lờ, họ ý cho chè cú tùa ý xa thế sư. Họ bê mông mà bê lùa tê mà bê lùa ý tò rù rù tùa. Giờ yếu mô chọn tông lòng tông mê lò, bê yên tỏ đủ lù gò đại tê nờ chè, yên chì mô ý tù chán tông lì lờ. Chè khó xí tờ yếu khó chông lì nò. Họ phần chông mà bê mông, ua tê mà bê yên đọ đủ lù sư. Thì xì bố thơ nó mà thơ thơ tỏ lỡ chết đó sư. Đua ly chế lỡ xua liền lại chóng bê đua xu sư. Lại chóng trò ế chế chóng bê nà, lại đua xu sư. Chế lỡ ua linh tấn đạo sư. Chế yà lì bê nhớ bê ơ lù rò nó chế yên xì rê thế. Thì xì yô gọi rê rê cú chì rê hẳn thế ó. Yên yô chủ mù linh tờ. Chế yếu yếu ơ sơ mộng tên tờ nè, là yếu ý sơ mộng tờ mà xếp cho tỏ bố thơ rõ. Họ bố thơ là yếu yếu tố ý ảnh tờ thiết thì xì bê yên mua kế xí cha mù lọ. Chế yếu lì bê yếu tố ổ tê xí cha xí chờ linh tờ kế. Bê cú mua chọn gô mông ổ bố thơ nhẹ tố thả thiết. Họ bê mông mà bê chỉ cho mù thả bố thơ. Vì tiết tê lò yên hải trô cho lùa hạ tiết. Ngô bút thơ mà chân rõ đánh, chân rõ bự. Giờ dù đánh thế dù bự mà y dâu sư chế dù sả mà lùa bê xông. Lùa tê lâu hà linh tờ ế giờ dù hà dù kê y tùn xài bút thơ nó hà dùng lì chà. Dù chì bút ta tìa là à giờ hà linh lạ hài nà giờ. Thế xì tê dâu. Tê lâu chì sả bú dù dù lử sả nâng chế lùa lạ hài sư. Nhớ linh lò mà chì nó tê lâu hãy cho tên nó lì. Họ nhớ lì thay lô, cho lô tên nó mà chỉ nó tên lô. Bia cho tên kinh cử nó lì. Thì xì bút thơ nó mà lâu hãy tìa cho ý tù nâng tư làn cho bút thơ bư ý dâu sư chế. Nhưng yếu chủ bùa bê xông. Chế lâu hãy tìa vì hãy tìa bùa bê xông nó mà thấu ú. Luôn tìa tên nó sư chỉ là mù bút thơ yếu tì. Chỉ bố thơ ổn tê. Chỉ bố mà lỡ bố thơ cá. Chỉ bố thơ sẽ đu đu hòm lọ đu chẳng chờ. Chỉ bê mông chỉ yếu tù. Tùn chờ chỉ bê sẽ đơ đơ. Vì tiền lũ khó trả chông của bê lòn tờ cú cú nhé nà. Chỉ bố thơ lọ ổn tê chỉ bố thơ sẽ đu. Lọ lỡ cá chỉ lọ đu dọ bê. Bê lỡ tỏ cá chỉ. Lỡ tư mua chó đu đu tờ chia ta lỡ chỉ. Bê chỉ đu bổn lọ. Lỡ hài linh tờ. Tức là do hai đi lớn hai nên chẳng biết chúng mong sẽ đầu thêm lo. Một chỗ bút thơ của yếu cử tí chẳng cụ chỉ xóa xí yếu lý. Thì xí ổ chả.
lỡ họ hai tiệp phút thơ mà bê mông đánh chị tàu đánh y dọc lùa bê xong nó chị cho tu lùa mông nhân tử bê giòn tờ mà lỡ dân nhẹ kho tù ngô phút thơ theo vì tiệp phút thơ mà mới ít xìa bó bó lùa mông thế nè ít xìa mà bó nhỏ chừng trở sư họ cho ua mông là tí dạ chỉ hai chọn xài là cho chó tu nhưng bó lùa phút thơ thế họ bố thơ là những bố lũ mong thế thì sư chùa yêu có bố cụ cho là chùa yêu thả tàu thế sư chỉ cái kinh hình họ dù là ý dạng cầu sẽ dù chơi lũ bố thơ là dù yên chỉ chùa bố thơ dù bố và yêu thả tàu sư thì sư bế cho mong chế cho lâu yên chỉ bố sử đợi một thẳng ngô bố thơ lý chế sử đợi sư nhẹ bố lý chá là yên mô khẳng tới cho là hệ chế sử đợi chùa yêu thả ô sư ủa phong yêu sư họ bút thơ nhẹ nhẹ bế chọn con mong á thì sư họ chỉ nói cho lâu thả hay tia yo luận đồ bút thơ họ tuân thọ bế cho giải mong bư nó ủa lì bư y dâu bút thơ bùa bùa bế xong là yo bế chọn giải mong bùa bùa bế xong chỉ nói cho lâu thả nó nè chỉ yo lì bế chọn giải mong phân tật thả luận đồ bút thơ thiết nó nè chế yên mù mù lò lò có yên bò hả tìa cú ô tê trô khó tư cú yên bò hả tìa có ô tê trô khó tư chên tờ cho kê tùa tò bất thơ lỡ rò tùa tò tò bê rò tờ mà bê yên ua cho tê lạp lỡ tê kê tờ lỡ cho cá kê cổ kê chế thổ ô chê chê sẽ đợi yên chỉ ua rô bần đà tê sẽ đợi yên ua trong tờ thu kê sư thiết nè nè chế yên lì mù ô tù bất thơ y tù hù ua khám ý tu hùa chạm trên cơ cứ dân ly cầu xa cầu gì xong lỡ tiền hồn trâu lỡ trên cơ tua thật thá luôn câu tỏ bê lưu rõ mông trên mô ớt tu xài mông mà dân nhìn nhẹ ớt tu rô bốt thơ nở thiết vì tiền rô bốt thơ mà xuân chông mà đu đu ớt ta sẽ ớt tu nò mà nữ đơ đơ ý giả mông thiên nữ rông rông trâu trên nữ sơ hài lù mông nhòa đành trọ đành thẳng chế nếu yên tua nó nông tê tu lùa hạt tia ô lì nê mông nê thả lùng gô thả lì cha chỉ bê cho lùa mông yên khét hạt tia bê lù tê chở nó mà bê môn xin được khó chế chế yên hạt tia tu lùng gô cả yu môn cho lùng gô bư nó chế có chế lê thi khó trông chế có lê cho lâu sở nhân tờ lò có chế linh ca tư dự mù tỏ ra chế có lòng có chỉ chế chỉ ô chả đâu có chỉ lấy bư lý lần ta chỉ ô nhiệt sĩ lý là sư họ do hai tia có muốn xin được có chế ở lòng có chỉ tế có thiết lòng có chỉ cả có mù hồ lòng có xa chế có xóm mù nữa có mù chỉ cho lộ nó tùn xài cư hả tia ô muốn nâng lộ bế chế nó chỉ cho lộ cứ cư đâu có chỉ khía tì tia nữa có chỉ khía tia có đua đả nữa nó chỉ cho tu lùa yên chúa mình chỉ trâu thiết chỉ bút thơ mà chân trai trả nâng đầu á chỉ do li bút thơ tu thả bút thơ ao tuôn chảy ngô mông nhớ trâu tỏ mông rõ chỉ phân tu tu thả nhớ li hạt tia tu li y nu kha y o nu tới rồi tu y o nu hoặc kha y nu chỉ yên tu chỉ chỉ bố hạt tia u li chạm thiết tham cái ao tuôn tờ cái yên tu anh thằng cái ao tu lùng ngô mông bự bự là cho chỉ bự nữa tất nhiên mỗi ý dầu chỉ chẳng thiết khám cái tua chỉ ở tuần sài mông một quả tê lờ tất nhiên họ chỉ do một quả cho tem lê quả cụ thật thản được á lấy một quả tê nhưng là sẽ do lấy một quả tê bất cứ lờ hay tiền một quả tê rồi lực khó lờ trên cái tua trên cái ở tuần lồng gỗ chỉ nhớ là lô chỉ thổ nó cái mù hù lực cho lồng gỗ là nè hay lù mong sao khó sao khi thiết chỉ ta lì lò lưu cho chi yong ge cho long go che chi ka tha ng li thia che yo lin ge thia lo chen ge lo cho to i to ke to che chong du la chen ge o lu teng chi cho po ke le thia che zai mo yi yi mong nya to to a cho te to chen ge lo chen ge zai ha tien ge yo lo sho to ho yi mong na che lo cho ho che cho ít tu bận niệm mong mua ít tu mình nhỏ tu cứ dâng ly trâu xong thiết tu niệm sư tu niệm mà dâng chẳng luôn lúa chém bao nó gỡ hạt tiền gỡ vô lò
他这不都看个路灯，干了么这能这有几招？都看看么灯里亮了时间这，我又老知道了。这都半年还的，得着估计个，胃口还的，骨头这么大压了，没能还的。让他爹能多刀，那接得肉有多力；好让他爹能多几刀，那接接能有不，接能有几多那接。要你干那接，你要你上头上头，你也要孤独死。苏太杰啊，要能多老，那老古马皮呢？你老他二不，好要能好几多力那老。ยาอื้ออันนี่ตู้ชิตาลัวล่ะนะเจเนี่ยปือล่ะเนี่ยปือเนี่ยตั้งชีเนี่ยจูปือก่อนได้กูนะเจงก็หัดเตียอุลีล่ะอุลีนะเจแล้วต่อซื้อจ่ออีตามมอเจตู้สีชิตัวล่ะลูกเจว่าเนาะอันนี้ปุ๊บเธอจะชิตาหัดเตียอื้ออันนี้หลงก็ต่อรอจีน้อยเลยเจสาวหลงก็มงเลยเจอื้อหลังเมื่อเนี่ยปอนอจึงก็เทจึงรู้ลัวอีอย่างลีหลงก็เทเจอึกุมวันเนปอนอสีเอือมาลีมัวตัวปอเจซึ่งยังจึงมึงตื้อปอนะตัวคนเนี่ยสีเราตื้อจีตัวจึงก็จะชิดถาลีเนาะแต่ชิงก็ถาจอลูนอมายังก็ถาลูปุ๊ดเธอเลยซื้ออ๋อเจอีเปลี่ยกุมาเคียตรงเนี่ยเตียยอวิลิจาฮอปจอลูนอเนาะโอเคเจยอลินดาเจอ้อยถ้าทะลุปุถุลินเดอตาเจอ้อยจะหายโจตุปเนี่ยมงเดอหัดเตียจานอก็อ้อมมงเลยอือลอชาเทียจูยอเลยเจเตโรก็ตุจีโยจิตัวเลยเจโดนอลอนอนอเทียมัวมัวยงเทียชาวหนูนอลอจีนอแล้วอย่าชาวมัวยงลอจีมัวเนอแต่สิทอลุยว่าต้องการเราอยู่ปื้อเจลุยยังหายอู้หายนอเจก็ตุเนี่ยที่เขาจงจังก็รอเจงก็รอปื้อเดินตุจูจอเอตุเนียก็มาปื้อตัวสูงจ้านั่นเจียลีตุเนียใช้ให้เตียงก็อันเนี่ยตู้หลอดจิตตัวเทียอย่าอันเนี่ยพุทธนามูหลอดเจนเชยอือโยจิตตัวเทียนั่นเจียลีเทียขี้ขัดจงขี้ขัดจงเจงก็มาปื้อหูนั่นเจงก็มาซอกแก่หูสิเจงก็กิลีมาตัวปอกคู่แก่เจมาตัวปอกคู่อีหมอตัวไม่หยอกวนบ่อลิจ่าเทียนชายเงินบ่อลิจ่าลองก็จิเข่งก็มาตัวไม่หยอกปากแก่จังตีไก่มัวขี้เกียปืนดอกยาจัดเตอร์แต่สิจียาไปขอกู้กู้อ๋อปวนจากขอจีกู้เนาะเจมันนองก็มัวตุเนียดังอิ่มหมอกันทุบเปล่าก็มัวตุเนียตัวเจงก็มัวตุไม่หยุดตัวเทียเจงก็เขี่ยหลอดเจลี่ล่ะเจยาวเนาะยังชิมัวลังถือโป้เตียยาจำเทียขามก็มัวอันเนี่ยตุนเดอตัวต่อเตะเตชิตากีนอชัยตาตุจีปุ่มบัวต่อยอตาตุจีมาตัวเจตัวจอต่อนอเจนู่ตื้อเต๋ออีเปลี่ยเลยเจอวยจ่าเกิดขอจงดีซื้อจีนนอหนึ่งอวยชัวชาลีจวนนอไก่กัวจวดจีจีเต่าจอไก่เนี่ยจีมันลังถือจอไก่เนี่ยเจไก่กัวจวดจีหอจงเจยอลีตุจีเทียมูขี้จุดจวดจะจงไก่เทียสิมุขี้เกียขอจงเจวจ่าตุป้อนเนี่ยเจตัวตีตุเลียกับลงเตจามปาเตงเจปัวเจดงตายอมว่าหมอเอส่วนจีละยอสวกือโตหนึ่งยังสิโป้เหลือจามปาดงตาเจปัวดงตาตีตุเลียกับลงหอตุเมียหนัวเจขี้เจ้าจนแต่จัดจัดเต๋อเจส่วนเตียซาตุเมียหนัวจัดได้โยโลตูมีหยอตัวเด้อฮอนเนี่ยเราจะได้โยโลตูแต่สีอีเจนจงตาเจยอลีลังซีมาลีโป้ฮะเดียโอ้เฉยมัวตู้ชาตัวเลยลูกเจตูซีมาลีเคียเกียตัวก็เราต่อจอเจโถเราซอต่อจอเจมาลีเราเคียโจจอกงหลวงบ้านโฮฮะเดียตู้ชาลังตื่นตัวเยือปนเนี่ยตัวต่อเต้เทียตัวตัวไม่หยอตัวต่อเต้เลยก็เสด็จมุนทอกือเทียมมุนทอใช้เช่สิโยยาลังตื้อตัวนาเจียลีแล้วที่สร้างเกียลีเป๊ปลอตูกงหลัวเจลเทียมมุนใช้เจทอลุเชห์แล้วมุนซอโจต่อเต้เจแล้วมุนกัวตาเจตูตื้อลอยยังหัดเตียคนน้อมาย่อตู้ชาตัวซื้อ
ตุชามดังตาเจตุชามดตัวละซื้อเจตุไม่หนัวเราลวดอยู่หอตุเนี่ยเราลวดอยู่วีเตียตุไม่หนัวซื้อมั่วลินเดอร์จีโจชงเจตุไม่หนัวยังเป้าลู่ละเจงเกิดเชื่อมั่วตุไม่หนัวตัวที่สี่เจทอดนอนแล้วจีเป้าลังตื่นลีแล้วจะก้าวเราจอดเจแล้วมาเราฉลาดตัวจืดยี่เที่ยวเราจ่ออตุหนึ่งเดอร์จ่อเราอดได้อกหัวตาแล้วมาฉลาดตัวจืดยี่เที่ยวย้อนเที่ยวลีจ่าเที่ยวเที่ยวตัวอตุตุชานอเจยาลีเหล่าซื่อจอมมงทันทอนยอดรู้ยอมเตอร์ลอยยังชิมวันลังตือเตอร์นู่นเตอร์วีเตียเลยยังถ่าหัดเตียนู่นเตอร์ยาลังตือหมดได้จีก็เคลียยาจีเคลียถอดเลยเป้าเที่ยเลยฉอดโตเจลูกจีให้ยาล้อนะเจแล้วซื่อตาจอมมงเตอร์ยังชิมวันลังตือเตอร์มุขตือเจอมูหล่อเสด็จมุขเลี้ยวเตะมัวปอเธอเจซื่อจีไลลีเจถูนอแล้วเจซื่อจนชายหัดเดียบัวลีนู่นเดินเน่ปัวมั่วจอหลวนโตพุทธต้นตอนเน่ถาเทียปัวมั่วจอหลวนโตมงตัวหรือรู้หยอกต้นตอนเน่ถาเทียนักเจแล้วจนชายเทียถาหัดเดียโอ้มองเดินเกียซื่อเจขามเทียจามเกออตุหลงโกมุปืนดาเต้เหล่าเจงก็จีโป้เหตียมปืนตัวใดเต้ตื้อเจงก็หลอนทอเป็ดถาอวชีนอตัสีก็เนี่ยให้ลุมมงเดินทอเดินทั้งเทียจีลีหล่อจะหล่อยังจีปูเป็ดถาปุ้ดเท่าเทียเจเป็ดเทียถาจัวยอออตุวินจาวมือปืนดาเต้เทียถาปุ้ดเท่าซื้อเจนนุ่นเต่าเกียจีมัวเล่งตื้อมัวจามเทียมัวขามก็ตัวต่อจอปุ้ดเท่าตัวเจงก็ตัวเราเป็ดถาเป็ดจิกถาเจงก็จีลีมูเจเลยเป็นยังปอเงยกระตึงจึงเงยหัดเงยยังมูเจจึงเงยมูเจจึงเงยยังโตจะเกี่ยมูนต่อตัวต่อรอพุทธเถื่อนตานั่นจะถูกนอจอกงหลวงเที่ยในบ้านเลยยังตรงรีเกียงหัดเงยอยู่อยู่อตุพุทธนั่นแหละมาอตุพุทธนั่นมูเจจะได้ร้องเงยขี่จึงเงยจิลีมูมอตุปัญญานั่นดังตาจึงเงยจิลีมอตัวละซื้อนั่นจะเลยจิลีสร้างเกี่ยกงหลวงมูเจลู่ยอปุ้ดเถินเตอร์มันยังมัวกงหลัวเทียตั้งสิเจเจอ๋อเจเลยยังอยู่โจลู่ยอมงต่อนอยอมงหลอดดัวมุดสอเกต่อสิเจเลยกิเลหายเกียตุนในบ้านเทียจอปุ้ดเถินกงหลัวต่อเทียจะต่อนอมัวจำเทียคำเกิดสอเกียเจกิเลยอมม่วงเกิดตัวซื้อเคลียเจเสือเคลียซื้อยังชิมัวเล่งตื่นเตอร์แล้วมุดสอเกนเตอร์จัวยองเกิดอ้อเล่งมอนเตอร์เกิดเสียเตอร์แล้วสอเกนเตอร์ซื้อนะเจยาลีเลยอ้วนให้แห้งโตเจอยู่มั่วตัวซื้อนะเจเขาย้อนมีหยอตู้หลัวเทียซื้อเจเหนือยังเต่าจีโจเทียเฉยย้อนตุ้มบ่าเราเฉยย้อนอยู่ยังโตตัวเลยเจก็เคลียซื้อเจก็เสียหลอกเคลียก็เคลียหัดเตียอื้อมูเจอื้ออัตุหลงก็ฉีย้อนเลยเจอื้อมูถ่าจังก็มองเต่าเจแล้วจีกระถ่าอื้อเจอื้อหลอกจอนเต่าได้เต้นเต่าเจชัวอันเนี่ยตู้เต่าซื้อเจอันเนี่ยตู้เสียถ่าหัดเตียก็ตัวจีมต่อยอละยาตัวโตนะเจเตจอยาตัวลีหายาตัวจีโตนะเจเตจอยาจีตัวก่อนก็ย่องก็นะเจงก็ยังป่าขอจุ่มขอคอเจถูกลุชิเหออื้อหล่อเจจอนเตออื้อลุตั้งปีนเตอจอโก้ละจีปอเกละอื้อป้อหัดเดมูละยาจีจอยาปวดเธอเจอื้อเทียละทองก็เจปื้อจึงก็หัดเด็กก็อื้อย่อตื้อยืนดอกจงเอียตุ้ดจีตัวลองก็มาขี้อื้อหัดตุ้ดจีจีตัวเองก็จีตัวลัวลองก็มาขี้อื้อนะเจเป็ดต่อจากก็อ้อมมงเจอื้อเทียตัวชิดถาทอวัวเล่าป้อหัดเดียปวดเธอชิดถาหัดเดียสันดอกลองก็มงปืนดอกหงเลยเจนดอกตู่นอปืนหล่อหนึ่งตื้อยามมงเทียจังยงก็เทียจังหลัวเทียนอเจงก็เทียเคียงก็รอลู่หัดเดียถอนตัวอื้อเทียตัวชิดถาไอ้เตี้ยสันดอลงก็มองปืนดอกหงเหล่เจจะจิตเอาปืนหลอนดอกตู่ป้อนเนี่ยมองนอปืนซื้อตู่นอจึงยงก็เที่ยตู่นอจึงหลัวอื้อเสียถ่าลินเดอร์เจจะก็อ้อมมองเนื้อเสียขี้อื้อเจอื้อมุจจอหูอื้อชิมว่าเนื้อดังอิมหอกันตู่เจอื้อมว่าเนื้อตัวเจอื้อเป้าหัดเจตู่ไม่หนัวยัวจื้อตัวอื้อเจอื้อมัวเที่ยยัวเคลียตัวโตหรือเล่งหรือตู่เจอื้อชิมว่าตู่ไม่หนัวตัวเที่ยเที่ยเจย่อลีอันเนี่ยตู้ไหนยาอื้อตัวเกอน่าจะย่อลีเจแล้วเจลีมัว
我也不偷那错，老朱大要梦那，但是老好寂寞本事，我也不偷能有天道，要还跌落了还能，他有半年，人有半年，多有半年没有领导，那就有好几干道，有转把可以用落年贴这么高事，但是也被梦了我领导那就。可用个蒙着干到蒙见，可陪嘛蒙么多不接见。为爹他有半年，等有半年，怎么有半年多天？只要蒙天蒙见，我都不偷了。撞到伤痕，自己多了有伤痕，还多了的肉都蒙到了。只要你蒙几个我的家蒙着，叫老海去送黑爹，被蒙嘛有那么多哩呢。嘛，草在你要到田里倒好，田里倒好呢，来做收的，收的种的果实呢，包巧是，这路是很大，包巧的嘛，正叫二年多的是，为的家乡很大，为的路是很大嘛，别收一多，一年嘛，若可要一巧的一多蓝波是这，要个多二巧的多蓝波，能天能人他。能赚钱了，这头头我都能得一块地包车子，这老做老母还得被蒙给债嘛，你要到了靠哪靠住？这靠股靠地靠能靠家，但是这好了点，但是靠哪你要，不老被要蒙，你要不偷被要蒙，嘛那家被我打被。给在怕骗你打嘛，别有么呢？生了做那猪啊，那猪还得别都靠打了，那老那地呢？那猪还得整出路几天那老，那整要多么鸟子？这波头还得窝里了窝里，做什么波头多事呢？这波头些体捏打着梦着，去生了，木中人中这啥？俺那波头能中啥？这气包还得按你不同的木鸟子行地，但是主要拿了它还得，得让鸟一上水见个地了，那这得肉也很够了，来琢磨个一上水，就按你不同的地里地了天，嘛要还做别一种梦石头还得，还做做给我列我的，那嘛鸟做别路的情况呢，别就主刀。莫能让我给个中毒，一路有我的家都有了罗天才，比啥厉害点？被我包起来，第二种的做给我木头不偷了肉，嘛被有我包起路这地，嘛被有住落我家都一年走，搞下点个木了出骨头，留度鸟，骨下木了落出留冷刀，搞鸟，一辈子都落在寂寞的登门了。还要被窝里被蒙土就不一个窝，个路车都好个大堆，古窝古路车都好古大堆，这个大堆的古大呢，新土电报里所一跑多，那多弄这都知道了，但是要多弄些多，搞么路的那嘛，得容易成多，这别的话这电报那这要，头么一个阿姐这八十八知道。天气大哩，老路得老鹰一直害老路黑的，龙舟只养不，马说只要给路。那么只有我朋友，天气我朋友了，要住山黑的，路要路一号能，又要有一号能嘛，真正的大天，咱因此有用老路陪，吉林大二了，要有那种路得路抓嘛，要住街都是能鸟，坐街。半年没尿尿，接半年没尿尿的，落寞靠血皮，啥大啥灯，这大大灯大有么多宝石？没有哩，都去点奴家生意那呢还的，只要哩那一杯梦，只还叫菜做了呀，叫半年没子了呀才龙哥，木我列我爹买样子做不到爹一心能力。老师在鸟街好热了，用季节你一冷你鸟好你露这里，要你鸟好热嘛，你要住到木有一度毛裤断到不，
ต่เนี่ยเต้จีมูอเต้เลยมายิ่งสั้นจังเหตุก็ชอบปืนก็อีเลงเนื้อก็ยศชุมต่อก็อีตูหล่อตูพงยืดตัวเราก็ปืนอ๋อในสีโตลัวน้ำมายาลีนอป้อนเนี่ยมันเนื้อจะย้อยย้อต่อยอย้อต่อเต้เราเนื้อกระดานชาสีหนึ่งสีหนึ่งมาชิมว่าขอเชิญโตเลยต้องกะเจ๋อแล้วจีละตัวอยู่ย่อยงอีเทียเตียชีหัวป้อนเนี่ยนอเจ๋นึ่งมั่วขอเชิญตัวสีหนึ่งต้องกาเจ๋อย่าลัวต้องกาอยู่ชีเจ๋จินที่ชีหายลีนอเจ๋อยู่ดีเทียต่อชีย่าลัวต้องกาอยู่อเผ่ตัวลัวเจ๋ลมอยู่ตัววีเตียลัวต้องกาคอนเตอร์ซื้อย่าลัวตัวลัวคอนเตอร์ตาเจ๋ลมอยู่ตัวเจอตูนไทยละย่าเจอตูหลวงโก้ละย่าเจอตูป้อนเนี่ยเอแล้วมดหน้ามดดังตาเอเลเซจอเนอร์ฝั่งจงเจแล้วมดหน้ามดดังตาเจแล้วมดตัวปอเจเลยซื้อแล้วยังชี้เจียลีเหรอวีเตียก็จึงเจียที่เจอินจีตัวป้อนเนี่ยได้ยกเคลียหัดเตียตัวเยื่อนอตัวเยื่อนอยาตัวอ้วนลีนอตัวกูนะเจเท่านอลอยอยู่ตัวเปล่าตอนตัวลอยอยู่มดสีมดถูเจนู่นนอลวดสูมดหนึ่งตัวเกียปอเจเจนิยงชาขอว่าลวดเจียอยู่เจป้อนเนี่ยเทียจีชัวก้ามูจะอยู่ยามุนัดจีหลอกกันเหลี่ยแต่สิยามุได้ยอเลยเจี๊ยปนเนี่ยชิชัวก้ามุเลยเจี๊ยวอีตูปนเนี่ยยัดตัวเป็นมงเตียนอมายออีตูหนึ่งวะส่งใช้ชับเลยยามุขอตื่นเลยยุ่งใช้ตันทอใช้ลุนโตลอนใช้บ่ใช้เต้นหนึ่งต่อเต้เป็ดเต้ลอนใช้บ่จ่ายอินจีลัวลาอวดเพ่ตัวอยู่เจี๊ยขอนอยอขอเป็ดปนเนี่ยจ้าเตอร์จีโตบอกโกลีไปจะตู้ไปจะตู้มาก็เสือมุมปืนด้วยเต้เราก็อีหลังซื้อหล่อลวดเดียเออก็ยันเนี่ยสีหนึ่งมุกโกเร่ก็เสียตัวลวดนะแต่สิชิยอคอนเตอร์ก็ชิมุเอ็กขอเชิญตัวลวดต้องการน่ะเจลวดชิตัวก้อนน่ะหอบป้อนเนี่ยจีป้อนเนี่ยมุขอเชิญตัวลวดต้องการเจลวดตัวอยู่เจยอลีอวดโจตัวในอีจงนงยาชิหัวโซลินอซื้อไออวดโจตัวในเสด็จ